어제하고 어저께 이틀 동안 태풍급의 바람이 이틀간 불더니, 어제 내가 농장에 있을 때는 이게 안 그랬는데, 이게 2011년도에 심은 우산 고로쇠, 울릉도 고로쇠입니다. 지금 여기 직경이 한 20cm 정도, 20cm 정도 되는 엄청나게 키는 한 20m 정도 되는 아주 큰 나무가 어제 아래 이틀 강풍에 부러졌는데, 이 밑에 부러진 이유를 보니까 하늘소가 알을 낳아서 하늘소가 나무를, 밑둥을 썩게 만들었습니다. 이런 식으로 우산 고로쇠 나무가 하늘소에 의해서 이렇게 14, 15년 정도 길렀는데도 계속해서 파고 있습니다. 그렇다고 물을 빼먹는 고로쇠 나무에다가 살충제를 뿌릴 수도 없고, 같은 이 우산 고로쇠, 이거는 앞으로 절대 정부 조림이나 개인적으로 심어서는 안 됩니다. 살충제를 뿌려가지고 벌레를 잡을 자신이 있으면 심으면 되는데, 거지 외에는 이 우산 고로쇠는 우리 지역에 안 맞는 것인지, 여하튼 이렇게 다 커서 밑에 딱 땅하고 맞닿은 밑둥 부분에 하늘소가 알을 낳습니다. 그럼 알이 깨어나서 나무를 갉아먹고 커서 나오면은 이렇게 나무가 썩어가지고 뿌리 부분이 죽게 됩니다. 이 우산 고로쇠는 울릉도 지역에 많이 나는 그런 고로쇠, 물 빼먹는 나무인데, 우리 지역 지리산에는 이게 안 맞는 것 같습니다. 그래서 이 우산 고로쇠 이걸 없애고 올 봄에 요 지리산 고로쇠를 이렇게 올 봄에 조림을 했습니다. 여하튼 자기 지역에 맞는 수종을 선택해서 심어야지, 그 좋다고 심으면은 이렇게 14, 15년간을 길러서 이 한 나무에 퇴비를 몇 포대씩 하고 또 추비를 얼마나 해서 이렇게 키운 나무들인데, 14, 15년 키운 나무가 하루아침에 이렇게 벌레가 먹어서 강풍에 쓰러집니다. 엄청난 크게 자란 우산 고로쇠. 이 밑에 지금 지리산 고로쇠 나무를 올 봄에 심어놨기 때문에 이 나무를, 가지를 하나씩 지금 베는 작업을 해야 됩니다.